사실 많은 분들께서는 코를 골아도 그다지 피곤하지 않고 잘 주무시기 때문에 딱히 문제를 삼지 않는다고 합니다. 방치하면 우리 몸의 건강을 해치는 코골이에 대해 오늘 SNS 주치의에서 자세히 알아보고자 합니다. 오늘 도움 말씀 주실 이비인후과 전문의 모시고 얘기 나눠보도록 하죠. 박치열 선생님 나와주세요. 예. 훈남이에요, 훈남. 이비인후과. 안녕하세요. 반갑습니다. 이비인후과 전문의 박치열입니다. 반갑습니다. 네, 반갑습니다. 단도직입적으로 좀 여쭤보겠습니다. 이 코골이 뭐가 문제일까요? 그게 성인 같은 경우에는 그게 코골이가 매일매일 그렇게 지속되다 보면 심혈관계에 무리가 옵니다. 그래서 각종 성인병, 뭐 혈압, 당뇨 뭐 이런 것들이 생길 수 있고 더 심해지면 이제 뇌혈관 질환, 뭐 뇌졸중이나 뭐 심근경색 같은 이제 급사 위험도 있을 수 있는 게 이 코골이입니다. 아, 그리고 저 사줘야지. 네. 잠시만요. 제가 아무래도 해박한 지식을 갖고 있는 정경석입니다. 근데 아이들 같은 경우 코골이를 하게 되면 저는 듣기로는 그 학습 능력이 굉장히 떨어진다. 그런 얘기를 들었었거든요. 네, 맞습니다. 어린이 코골이의 원인은 성의가 좀 달라요. 주로 편도나 아데노이드가 커서 그게 기도를 누르면서 코골이가 오는 건데 아데노이드? 네, 그런 이제 코 뒤쪽, 코에서 목대 넘어가는 이 코너에 생기는 편도와 비슷한 조직을 아데노이드라고 하고요. 그다음에 편도는 아시죠? 이 목 입안 열었을 때 보이는 그 편도인데 산소가 잘 안 들어가니까 이 어린이들이 깊은 잠을 못 자요. 그래서 성장 호르몬이 밤 10시부터 2시까지 제일 많이 나오는데 그 호르몬이 나오려면 깊은 잠을 자야 되거든요. 안 나와요, 호르몬. 성장에 방해를 받고 그리고 계속 밤에 지착거리고 잘 못 자니까 피곤해하고 학교 가면 졸고 학습 능력이 떨어지고 성적 떨어지고 부모님 근심 깊어지고 네. 악순환이네요. 그렇죠. 아니 여러 가지 안 좋은 점들이 있는데 코골이를 하면서 얼굴이 변형되기까지 한다는데 사실인가요? 네, 맞습니다. 어떡해요? 네. 왜? 네, 지금 두 아이가 같은 아이예요. 네. 믿어지세요? 얼굴인데? 네. 왜 그러지? 입도 돌출이 돼 있고 코 모양도 약간 달라졌고요. 어떻게 된 겁니까? 저렇게 되는 이유가 바로 저 아이의 심각한 코 막힘과 코골이가 원인인 겁니다. 심각하네. 코가 막히고 코를 고니까 계속 이 친구는 코로 숨을 쉴 일이 없어요. 그러니까 코가 기능을 못 해요. 그러니까 점점 퇴화해요. 그래서 코의 모양이 변형이 오고요. 그리고 항상 입을 벌리고 숨을 쉬니까 입을 다물 일이 없어요. 그러니까 이 위쪽 턱이 앞으로 돌출이 돼요. 입 앞 뻐드렁내야 되고. 그리고 항상 저산소, 몸에서 산소가 부족하니까 얼굴이 이렇게 길어져요. 항상 이렇게 피곤한 얼굴. 아데노이드 페이스, 아데노이드형 얼굴이라는 게 바로 저 얼굴입니다. 이렇게 항상 이렇게 피곤해가지고 이렇게 된 얼굴 있죠. 네. 야, 정말 우리 아이들이 피곤해서 코를 골겠거니 했는데 자는 아이도 다시 봐야겠네요. 제가 알기로는 코골이도 자가 진단법이 있다고 하는데 좀 알려주세요. 아, 네, 알겠습니다. 화면을 보시면 일단 기도 확인법입니다. 1단계를 보시면 저 목젖이 다 보이시죠? 네. 목 뒷벽을 인두라고 하는데 인두벽도 다 보이죠? 그럼요. 네, 그게 딱 정상 상태고요. 근데 4단계를 보시면 어떠세요? 지금 입을 딱 벌렸을 때 목젖도 아예 안 보이고 목 뒷벽이 안 보이죠? 예. 네. 저거 왜 그런 거냐면 이 혀가 너무 두꺼우시거나 아니면 우리가 이렇게 혀를 이렇게 이 천장을 만졌을 때 뒤쪽이 만져지는 말랑말랑한 부분이 있죠. 그 연구개라고 하는데 이 연구개가 늘어지는 겁니다. 연구개 늘어지고 그게 심하시면 저렇게 벌렸을 때 아무것도 안 보여. 저도 3단계, 4단계가 되시면 코골이가 꽤 심하실 것으로 예상이 되는 그거고요. 근데 이렇게 만약에 코골이가 진행이 되고 있다. 물론 병원 치료도 필요하겠지만 우리가 일상생활을 하면서 좀 코골이를 줄일 수 있는 방법이 있을까요? 바로 테이프입니다, 테이프. 테이프요? 일단 입이 벌어지면 혀가 뒤로 밀리기 때문에 코로 숨을 쉬어야 돼요. 그래서 입을 이렇게 막아주시고, 이렇게 막아주시고, 그 다음에 코골이가 심하실수록 코 막히신 분이 많거든요. 네. 그런 분들은 코를 이렇게 쉬시거든요. 그래서 그러면 콧볼이 여기 쏙 들어가시거든요. 그러면서 더 호흡이 안 좋아져요. 네, 그래서 입이 팍 벌어지는 거거든요. 그래서 코에다도 하나 이렇게 붙이고, 입 붙이고, 그리고 주무시면 좀 나아요. 제가 불편하시면 쉴것 같아요. 굉장히 비염이 심하거든요. 우리 중에 있으세요? 제가 콧물이 흐른다. 그럼 가을 온 거예요. 그리고 재채기 한다. 그럼 겨울 온 거예요. 정확해요, 제가. 알레르기성 비염이 유전인가요? 주변에서 보면 부모가 비염이면 애기들도 비염인 경우가 많더라고요. 유전일 것 같기도 하고. 네, 알레르기성 비염은 당연히 유전 질환입니다. 당연히. 네, 네. 우리 아빠 진짜 너무 싫다, 진짜.
그래도 부모를 욕하시면 어떻게 해요, 갑자기? 아니 부모가 그거 말고도 많은 걸 줬을 텐데. 맞습니다. 비염 주셨다. 아 그거 줬다고 지금 아버지를 뭐라 그래요? 부모님 두 분 중에 한 분이라도 알레르기성 비염이 있으신 분들은 자녀들을 낳으셨을 때 그 자녀가 알레르기 비염을 가질 확률이 무려 25% 이상입니다. 두 분 다 계시면 거의 75% 이상. 네, 그렇다면 선생님, 그 일상생활을 하면서 좀 답답한 느낌이 있을 때 간단하게 우리가 일상에서 비염을 완화할 수 있는 방법에는 뭐가 있을까요? 일단 제일 좋은 거는 손발이 차갑고 좀 쌀쌀하면 코가 더 막혀요. 그럴 때는 간단하게 맨손 체조를 하시거나 몸에 체온을 좀 올려주세요. 아 체온을. 그러면 이 교감신경 톤이 올라가면서 코가 좀 열려요. 진짜 열리나? 그것도 있고 찬바람이 계속 코를 쐬시면 그것도 코가 붓거든요. 그래서 그럴 때는 마스크를 좀 쓰셔도 요즘같이 추운 날은 마스크를 좀 쓰고 계시면 보습도 되고 코도 좀 뚫려요. 예. 아 그거 콧바람은 도움이 안 됩니까 사실? 그 코 세척도 도움이 됩니다. 겨울철에 미세먼지 높잖아요. 그러면 코가 가뜩이나 막히는데 미세먼지 때문에 더 막히고 그럴 때는 코 세척도 좀 코 막히시는데 좀 도움이 많이 될 것 같아요.